Om Sri Sai Ram. On behalf of your loving children of Guntur district, Andhra Pradesh, we offer our most humble and loving pranams at the divine lotus feet of our beloved Lord, Bhagawan Sri Satya Sai Baba. Our humble Sai Ram to all the members of Sai family all over the globe. Swami, today the whole of Guntur district is reverberating with the Satya Sai Namasmarana. We had the great fortune of having legendary poets like Karunashri Jhanjhala Papaya Shastri Garu and eminent scholars like Jammalamadaka Madhavarama Sharma Garu being blessed by Bhagwan. The sweet memories of Bhagwan's blessings are still green in our memories. Swami, today, as a mark of love and respect and devotion to Bhagwan, the Balvikas children and the Satya Sai youth are presenting Guntur Saurabhalu, a musical dance drama, at your divine lotus feet. Swami, we pray to shower your blessings on the entire humanity to live in peace, harmony, and prosperity. Sarva Devata Tirswarupudu, Sarva Jagadrachakudu, Dina Nathudu, Anathanathudu Aina, Satya Sai Bhagavani Divya Shri Chiranalaku, Ananta Koti Pranamalu. Swami, Inadu, Guntur Chilla Bhaktulu, Tama Bantu Mitrulato Kalashi, Me Divya Darishana Saubhagyanni Chesukunete, Mahatbhagyanni Prasadinchinandaku, Mahrudaya Purvaka Krutagnita Anjalalu. Ee Jilla Nundi, Karunashri Jhanjhala Papaya Shastri Garu, Mahopadhyaya, Sri Jammalamadaka Madhava Sharma Garu, Vanti Mahapanditulu, Swami Yokka Divya Anugraha Asisulu, Andukunna 20. Jnapakalu, Inatiki, Maku, Mahrudayamlo Gurtunde Unnayi Swami. Swami, Tama Divya Hastalato, Gunturulo Shanti Sudha, Sri Satya Sai Vidya Viharni Prarambhinchi, Mammalini, Tama Premalo Munchettinanduku, Tama Anugraha Asisulu Andinchinanduku, Nirantaramu Swami Padarivendalaki Krutajyata Abhivandanalu Samarpinchukuntu Untam Swami. Swamiki Kritagnata Anjaliga Inadu Sri Satya Sai Yuvata Mariyu Sri Satya Sai Balavikas Vidyarthulu Guntur Saurabhalu Ane Sangeeta Nrutya Rupakanni Mee Divya Padarivendala Daggara Pooja Sumanga Samarpistunnam. Swami Dayato Swikarinchandi Premato Asirvadinchandi. Jai Sai Ram. Sai Ram Mastaru, Sri Satya Sai Shanti Sudha Vatavaranam Enta Prashantanga Undi? Prashantangane Untundi Lakshman. Endukante Idi Bhagavan Divya Padasparshato Punitamaina Punyabhoomi. Mastaru, Ninna Meeru Mandiramlo Upanyasistu కొంతమందిని గుర్చి చెప్తూ ఉంటే మన గుంటూరులో అంత గొప్పవాళ్ళు ఉన్నారని మాకు చాలా ఆశ్చర్యం ఆనందం కలిగాయి. మీకు సమయం ఉంటే వారి గురించి మాకు వివరించరా మాస్టారు? తప్పక చెబుతాను. మొదట మీకు బ్రహ్మశ్రీ కుప్ప శివరామ బైరాగి శాస్త్రి గారి గురించి చెప్తాను. శాస్త్రి గారు మన గుంటూరు జిల్లా అనంతవరం గ్రామ నివాసి. వారు వేదాధ్యయనంతో పాటు జ్యోతిష, మీమాంస, తర్క, ఖగోళ, న్యాయశాస్త్రాలలో కూడా కోవిదులు. శాస్త్రి గారు ఒకసారి నెల్లూరు జిల్లా వెంకటగిరి రాజావారి ఆస్థాన పండిత సదస్సులో పాల్గొన్నారు. ఆ సదస్సుకు యాదృచ్ఛికంగా భగవాన్ శ్రీ సత్యసాయి బాబా వారు కూడా రావడం జరిగింది. శాస్త్రి గారు స్వామిని చూడటం అదే ప్రథమం. ఆ దర్శనంతోనే స్వామిని సాక్షాత్ పరబ్రహ్మ స్వరూపమని తాను గ్రహించడమే కాక రాజావారికి కూడా స్వామిని భగవంతునిగా గుర్తించేందుకు దోహదపడ్డారు. అక్కడ చేరిన పండిత ప్రకాండులు సైతం శాస్త్రి గారిని అనుసరించారు. భగవాన్ బాబావారు శాస్త్రి గారిని పుట్టపర్తి పిలిపించి వారికి వేద పురుష సప్తాహ జ్ఞాన యజ్ఞ నిర్వహణ బాధ్యతను అప్పగించారు. శాస్త్రి గారు కూడా ఎంతో భక్తిశ్రద్ధలతో ఆ బాధ్యతను నిర్వర్తించేవారు.
ఒకసారి యజ్ఞం ప్రారంభం కాబోయే సమయంలో ముఖ్యమైన యజ్ఞక మండలం మర్చిపోయినట్లు తెలుసుకుని పండితులందరూ ఆ విషయాన్ని స్వామికి చెప్పే బాధ్యతను శాస్త్రి గారిపై ఉంచారు. అప్పుడు ఏమైందో తెలుసా? ఏమి బైరాగి శాస్త్రి, యజ్ఞానికి అంతా సిద్ధమే కదా? నీవు చెప్పిన ప్రకారం అన్ని వస్తువులు వచ్చాయా? అంతా సిద్ధమే స్వామి, కానీ మీకు వ్రాసి ఇచ్చిన వివరాల్లో ముఖ్యమైన యజ్ఞక మండలం చెప్పడం మర్చిపోయాను స్వామి, మన్నించండి స్వామి. అదేమి శాస్త్రి, అన్ని విషయాలు దగ్గరుండి చూసుకోమని నీకు చెప్పాను కదా. అవును స్వామి, నా పొరపాటుని మన్నించండి. సరే సరే, ఇప్పుడే వస్తాను. ఇదిగో ఈ కమండలాన్ని షిరిడి బాబా అవతార కాలంలో చించోళి రాజమందిరంలో ఉంచాను. ఇది అక్కడ పాత సామాన్లు గదిలో ఉంది. ఇప్పుడు నేను వెళ్ళి ఆ సామాన్లు గదిలో వెతికించి తెచ్చాను. ఈ కమండలం శాస్త్ర సమ్మతంగా ఉన్నదా? ఆహా, ధన్యోస్మి స్వామి. సంతోషం. ఈ వేద పురుష సప్తాహ జ్ఞాన యజ్ఞము కామ సంకల్పముతో ఆచరించటం శ్రేయస్సు కాదు. విశ్వ మానవ కళ్యాణం కోసం ఈ యజ్ఞము చేయడం శ్రేష్టం. వేదం దేవతలను ఉద్దేశించి యజ్ఞం చేయమని శాసించింది. ఆజ్య పురోడాశాది ద్రవ్యము అగ్నిముఖంగా దేవతలకు అర్పించమన్నది. వాటిని అగ్ని దేవతలకు అందిస్తున్నాడు. దేవతలు తృప్తులై వర్షములునివ్వగా వాటి వల్ల పంటలు పండి అన్నము లభిస్తున్నది. అన్నము వల్ల భూత సంఘాలు జన్మిస్తున్నాయి. కాబట్టి విశ్వ కళ్యాణానికి యజ్ఞం మూలాధారమై ఉన్నది. యజ్ఞ యాగాది క్రతువుల వలన స్వర్గప్రాప్తి కలుగుతుందని భావిస్తున్నారు. కాదు కాదు, క్రమేణా సాలోక్య సారూప్య సామీప్య సాయుజ్య ప్రాప్తి లభించవచ్చు. కనుక మనము సాలోక్యములో ప్రవేశించి సారూప్యమును పొంది సామీప్యమును చేరి సాయుజ్యములో లీనమైపోవాలి.